우리 앞에 나누었던 말씀을 좀 간략하게 복습해 보자면, 이신칭의의 복음은 그리스도께서 우리를 위해 모든 것을 완성하셨다라고 하는 것을 가르쳐 줍니다. 율법의 요구를 우리 주님께서 다 십자가에서 이루셨다라고 하는 것을 이신칭의의 복음이 가르쳐 줍니다. 그래서 우리는 복음 안에서 자유하죠. 우리는 복음 안에서 자유합니다. 하지만 여러분, 자유는 방종이 아닙니다. 자유라고 해서 우리가 하고 싶은 대로 모든 것을 할 수 있는 것은 아닙니다. 자유는 반드시 책임을 동반합니다. 우리 자유민주주의 체제 안에서 살아가는 우리들은 국민으로서 나름의 의무들을 다 행하며 살아가고 있죠. 마찬가지입니다. 우리가 이신칭의의 복음을 받으면 성령께서 우리를 복음으로 이끄십니다. 복음으로 이끄셔서 우리는 성도의 책임을 다하게 만드시는 것이죠. 그래서 우리를 섬김의 자리로 이끌어 가십니다. 성령 하나님은 우리에게 주어진 자유로 자발적으로 다른 사람들을 섬기게 하시고요, 또 다른 사람의 연약함의 짐을 함께 나누어 짊어질 수 있는 힘과 믿음과 동력을 우리들에게 허락해 주시는 것입니다. 이것이 5장과 6장 갈라디아서의 전체적인 내용입니다. 이제 바울은 오늘 본문에서 또 다른 수고를 명령하고 있습니다. 육체를 위하여 심지 말고 성령을 따라 심으라 라고 하는 권면입니다. 우리 한번 따라해 볼까요? 육체를 위하여 심지 말고 성령을 따라 심으라. 이 권면을 우리에게 해주고 있습니다. 이 권면을 하면서 사도 바울은 문학적 구조를 통해서 강조하고 있는데요, 6절과 10절을 대칭시킵니다. 그러니까 샌드위치 구조죠. 6절과 10절 안에 이제 7절부터 9절까지의 핵심 내용을 언급하고 있는 것입니다. 실천적인 내용을 6절과 10절에 딱 올려놓고, 그리고 중간의 내용의 핵심 내용을 전해주고 있는 것이죠. 따라서 오늘은 중간의 말씀을 먼저 살피고 나중에 6절, 10절 말씀을 살펴보는 이런 구조로 오늘 설교 말씀을 전하고자 하는데, 이 말씀을 통해서 은혜를 나누고자 합니다. 우리 7절, 8절 함께 읽는데요, 제가 7절을 읽고 8절 다 같이 읽겠습니다. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 아멘. 바울은 농사를 지은 사람이라면 다 알 수 있는, 아니 농사를 짓지 않더라도 누구라도 알 수 있는 상식적인 내용을 통해서 복음을 설명합니다. 즉 사람이 무엇을 심든지 그대로 거두게 된다라는 거예요. 이것은 두 가지 의미가 있는데요, 첫 번째는 심은 것을 거두게 된다라는 거죠. 여러분, 우리말 속담에도 콩 심은 데 콩 나고 팥 심은 데 뭐가 나죠? 팥이 납니다. 콩을 심었는데 수박이 나지 않아요. 팥을 심었는데 사과가 열리지 않습니다. 심은 대로 거둡니다. 그죠? 이것이 자연의 원리입니다. 또 하나는 심은 만큼 거둡니다. 심은 만큼. 많이 심었으면 많이 거두고요, 적게 심었으면 적게 거둡니다. 안 심으면 못 거둡니다. 이것이 일반적인 자연의 법칙입니다. 이건 당연한 자연의 이치이며 일반 계시를 통해서 알려주시는 하나님의 진리입니다. 이것이 영적인 원리에서도 똑같이 적용된다라는 것이죠. 즉 육체의 것을 심으면요, 썩어질 육체의 것을 거두게 된다. 성령을 위하여 심으면 성령께서 주시는 것을 얻게 된다라고 사도 바울은 권면하고 있는데, 이것은 자연계나 영적 세계나 하나님이 정하신 공통의 법칙이다라는 것입니다. 근데 인간은 이걸 스스로 속인다는 거죠. 특히 우리가 선한 일을 함에 있어서 인간은, 죄로 물든 인간은, 육체를 가진 인간은, 죄의 본성을 가진 인간은 이것을 스스로 속이고 자기 기만에 빠진다라는 거예요. 우리는요, 자기 기만에 너무 특화되어 있습니다. 우리는 자기 기만의 선수예요. 안 그런 것 같죠? 우리 모두가 그렇습니다. 즉 우리는요, 한 주일의 삶 속에서 육체의 것을 심습니다. 그죠?
여러분 솔직히 일주일간 여러분 어떻게 사셨습니까? 썩어질 것을 심어요. 그런데요, 주일만 딱 오잖아요. 그러면 여러분 어떻게 생각하는지 아십니까? 믿음으로 살고 싶어요. 이럽니다. 하나님 사랑하며 살고 싶어요. 이게 거짓말입니까? 진심입니다. 여기 오신 분들 다 진심이에요. 믿음이 커졌으면 좋겠어요. 더 하나님 사랑했으면 좋겠습니다. 신령한 사람이 되기를 바랍니다. 근데 일주일의 삶은요, 세상 사람과 똑같이 산다고요. 이게 뭡니까? 자기를 기만하는 거예요. 나는 믿음으로 살고 싶으니까, 진심이니까. 나는 믿음이 더욱 커졌으면 좋겠으니까, 이게 진심이니까 그것으로 된 걸로 생각합니다. 그런데 아무것도 심지 않죠. 이게 무엇입니까? 자기 기만입니다. 스스로를 속이는 겁니다. 그런데요, 바울은 좀 센 표현을 사용합니다. 그것은 하나님을 업신여기는 것이다. 스스로 속이는 것은 하나님을 무시하는 거야 라고 바울은 말하고 있는 것이죠. 하나님은요, 뿌린 대로 거두게 하시는 하나님이십니다. 로마서 2장 6절에도 보면 하나님께서 각 사람에게 그 행한 대로 보응하시는 하나님이라고 말씀하고 있어요. 행한 대로 갚으시는 하나님이십니다. 이게 하나님의 하시는 일반적인 패턴이 되는 것이죠. 그런데 우리는 거룩한 것을 뿌리지도 않고 거룩한 것을 심지도 않고 성령을 따라 행하지도 않으면서 우리는 하나님께 복을 받기를 바라고 우리의 믿음이 커지기를 바라고 있다는 것이죠. 조금 구체적으로 좀 제가 묵상을 하면서 또 여러 목사님들의 설교를 참고하면서 세 가지로 한번 자기 기만의 형태를 정리해 봤습니다. 첫 번째는 우리 안에 자기 기만이 어떻게 나타나는가? 지연 작전을 스스로에게 씁니다. 지연 작전. 여러분, 우리는요, 적어도 이렇게 예배에 참석하신 분들은요, 설교를 듣잖아요. 그러면 목사님 자기는 알아서 더 잘하시지, 뭐 이렇게 생각하시는 분들 거의 없습니다. 본인에게 적용합니다. 그죠? 아, 그렇지. 내가 이렇게 살아야지. 내가 이렇게 순종해야지. 라고 생각합니다. 그러면 그렇게 순종한 다음에는 그렇게 아멘한 다음에는 어떻게 순종해야 될지에 대한 구체적인 방안이 나와야 되거든요. 그런데 그냥 넘어가는 것이죠. 언젠가는 되겠지. 언젠가는 순종하겠지. 다음부터 열심히 해야지 라고 생각을 하는 것이죠. 안 그러십니까, 여러분? 예를 들자면 저는 대학생 때 축구 보는 걸 좋아했어요. 지금도 축구 보는 거 좋아하는데 그때는 박지성이 최고의 히트였습니다. 지금은 손흥민이지만 박지성이 맨체스터 유나이티드에서 우승을 여러 번 했지 않습니까? 근데 토요일 밤은 왠지 빨리 자면 아까운 것 같아요. 그때 그 느낌이 그랬습니다. 좀 그날은 좀 늦게까지 TV도 보고 뭐도 좀 하고, 근데 박지성 보는 게 너무 재밌는 거예요. 근데 끝나면 새벽 2시, 새벽 4시 막 그렇게 되는 거죠. 그리고 이제 주일날 아침에 일어나서 교회를 갑니다. 몸이 막 부서질 것 같아요. 몸이 막 부서질 것 같아요. 그리고 그때 뭐 주일학교 교사도 하고 찬양대도 하고 이렇게 하는데, 여러분 예배 시간이 탁 시작합니다. 언제 제일 편한지 아세요? 언제? 여러분 언제 제일 편하십니까? 예배 시간 가운데 목회기도 시간이 제일 편한 거예요. 딴 때는 막 이러고 있으면 눈치도 보이고 목사님 볼까봐 무섭기도 하고, 그런데 목회기도 시간에는 그냥 성경책에 고개를 빡 빡고 이렇게, 제가 섬겼던 목사님은 목회기도를 한 15분 하셨어요. 저는 뭐 여러분들의 잘까봐 5분 만에 끝내지만 목사님 한 15분, 대한민국에서 시작해서 저 미국 갔다가 유럽 갔다가 다 도십니다. 그럼 15분 걸리거든요. 그럼 마음 편하게 이렇게 했다가 아멘 하면 이렇게 일어나는 거죠. 그런데 그렇게 하면 예배가 끝나면 마음에 찔림이 있는 겁니다. 아, 내가 이렇게 예배 드려서 해야 되나? 이렇게 내가 하나님 섬겨서 해야 되겠는가? 그래도 양심이 있으니까 찔리는 거죠. 또 목사님의 설교 가운데 예배를 바르게 드려야 된다, 뭐 이런 말씀을 많이 들었기 때문에 그렇지, 내가 다음부터 예배를 잘 드려야지라고 생각을 딱 하는 거죠. 좋은 생각입니다. 바른 생각이죠. 근데 거기까지인 거죠. 나는 좋은 생각을 했으니까 다음 주부터 내가 잘 해야겠다라고 생각을 했으니까 그것으로 끝났다고 생각하는 겁니다. 이게 무엇이죠? 자기 기만입니다. 여러분, 다음 주부터 예배를 잘 드리려면 어떻게 해야 됩니까? 토요일에 내가 일찍 자야겠다.
밤 10시에는 자야겠다. 10시에는 잠이 안 와요. 근데 12시에는 자야겠다라고 계획을 잡고 그 시간에는 잠을 자야 되는 겁니다. 그죠? 그렇게 하지 않으면서 다음부터 잘해야지. 여러분 우리 잘 압니다. 우리 인생을 살아봐서 너무나도 잘 알아요. 여러분 다음이 있습니까 없습니까? 아니 솔직히 있습니까 없습니까? 없어요. 다음부터 잘하자 이 말은 안 하겠다는 말입니다. 우리는 그렇게 자기를 기만해요. 두 번째는 뭐냐? 의도적 무지입니다. 의도적 무지. 토마스 아퀴나스가 참 재밌는 말을 했습니다. 중세의 철학자인데요. 중세의 신학자이죠. 잘 들어보십시오. 때로는 무지가 직접적이고도 본질적인 측면에서 자발적인 성격을 띨 때가 있다. 그러니까 사람들이 자발적으로 의도를 갖고 배우지 않으려고 한다는 거죠. 꺼리낌 없이 죄를 짓기 위해 무지를 선택하는 경우이다. 그랬어요. 그러니까 여러분 쉽게 말하면 이겁니다. 더 많이 배우면 더 많이 해야 될 것 같은 거예요. 여러분 공감이 되십니까? 저는 공감이 되던데. 좀 더 우리 신앙적으로 표현하면 더 은혜를 받으면 안 될 것 같아. 더 은혜를 받았다가는 더 헌신해야 될 것 같거든요. 그러니까 여기까지 하는 거죠. 여기까지. 더 나아가면 정신 차려야 돼. 정신 차려야 돼. 큰일 나. 내 삶이 없어져. 내가 하고 싶은 건 못하게 돼. 그러니까 여기까지 해야 되는 거야. 라고 의도적인 무지를 선택하는 겁니다. 여러분 이렇게 생각하시는 분이 여기 혹시 계실지 모르겠지만 그런 분들에게 권면을 드리자면 그렇게 여러분 무지를 선택한다고 해서 여러분들이 편해지지 않습니다. 여러분들이 다른 무언가의 얽매임을 통해서 그 무언가를 통해서 또 고통을 당하죠. 힘겨움을 경험합니다. 그리고 세 번째는 어떻게 우리가 스스로를 기만하는가? 질문을 던지고 설명을 요구하는 것입니다. 그러니까 교회 안에서 이루어지는 여러 가지의 선한 일들이 있습니다. 교회 안에서 이루어야 할 성령으로 심는 것들이 있습니다. 그런데 질문을 스스로에게 던지고 또 공동체에게 던지는 겁니다. 이거 왜 해야 돼요? 라고 묻는 것이죠. 이거 왜 이렇게 하는 거예요? 11조를 왜 해야 되죠? 수요 예배 새벽 기도회는 왜 해야 되는 겁니까? 성경에 그런 게 있나요? 성경에서 그렇게 하라고 명확하게 가르치고 있나요? 주일 예배만 드리면 됐지 왜 개혁신앙 강좌까지 참석해야 되죠? 왜 코이노니아는 왜 귀찮게 내가 참여해야 되는 거죠? 성경에 그런 게 있나요? 라고 이렇게 질문하시는 분들이 한 번도 저는 그런 질문을 받아본 적은 없지만 있을 수 있죠. 저는 다른 교회에서 사역할 때 이런 질문들을 많이 받았습니다. 그런데 여러분 한번 생각해 보십시다. 그런 질문을 던지는 분들은 그런 일들의 선한 어떤 효과를 몰라서 질문하는 걸까요? 정말 몰라서 질문하는 거라면 얼마든지 저는 대답할 수 있는, 설명할 수 있는 용의가 있습니다. 그런데 대부분의 경우에는 본인이 알아요. 거기에 대한 선한 효과가 있다는 것을. 그렇게 했을 때 선한 무언가가 있다는 것을 본인도 알아요. 그런데 질문을 던지고 긴 설명을 요구함을 통해서 자신이 피할 수 있는 기회를 얻고자 하는 것이죠. 여러분 솔직히 그런 경우들이 있지 않습니까? 우리는 이렇게 자기를 기만합니다. 그 외에도 여러 가지 것들이 있겠죠. 이런 자기 기만은요 우리의 신앙생활뿐만 아니라 우리의 삶에도 아주 깊게 들어와 있습니다. 사실 여러분 성령을 위하여 심는 것은 어렵습니다. 성령의 이끄심을 받는 것은요 여러분 굉장히 어려운 일이에요. 왜냐하면 우리는 육체를 가지고 있거든요. 우리 지난번에도 말씀을 나누었던 것처럼 사도 바울은 이 육체를 어떤 의미로 사용한다고 그랬습니까? 죄악된 본성이라고 그랬어요. 우리는 죄악된 본성이라서 죄에 기울어지는 성향을 갖고 있는데 성령이 우리를 자꾸 땡기잖아요. 그러면 우리는 가기가 싫은 거예요. 성령의 이끄심을 받기가 싫은 겁니다. 그러니까 미루게 되고요. 그러니까 우리는 다르게 자꾸 설명을 요구하고요. 그리고 듣지 않으려고 합니다. 우리 안에 죄악된 본성이 있기 때문이에요. 그러나 바울은 말합니다.
우리는 자기 기만을 통해서 이 고된 영혼의 농사를 회피하려고 하지만 바울은 이렇게 권면합니다. 9절 말씀 다 같이 읽겠습니다. 9절 시작. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 아멘. 낙심하지 말라. 포기하지도 말라. 여러분, 성화는요, 긴 호흡을 요구합니다. 칭의는 순간적이에요. 칭의는 단회적입니다. 하지만 성화는요, 우리의 전생애적입니다. 길게 가는 거예요. 그래서 성화는요, 대단히도 피곤하고 어렵고 고된 농사와 같습니다. 여러분, 봄에 씨앗을 심으면 그 여름의 무더위를 견뎌내야 됩니다. 그 여름에 땡볕에 나가서 거름을 줘야 되고 땡볕에 나가서 물을 대줘야 되고 힘겹습니다. 힘들어요. 포기하고 싶어요. 근데 포기하지 아니하고 인내함으로써 낙심하지 아니하고 자리를 지키면 어떻게 되는 것입니까? 때가 이름에 열매를 거둔다라는 것입니다. 바울은 이 성령을 위하여 심는 것에 대해서 구체적으로 두 가지의 예시를 들고 있어요. 6절과 10절인데요. 첫 번째는 말씀을 가르치는 자와 함께 나누라라고 하는 권면을 줍니다. 여러 가지가 있겠죠. 사실 성령을 위해서 심는 것은요, 대단히도 많은 내용을 다 포괄하고 있을 것입니다. 그러나 바울은 구체적으로 두 가지의 사례를 들고 있어요. 첫 번째는 앞에서 말씀드린 것처럼 말씀을 가르치는 자와 함께 나누라라는 거예요. 6절 말씀 다 같이 읽겠습니다. 6절입니다. 시작. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 아멘. 여러분, 여기서 말씀을 가르치는 자는 누구를 말할까요? 그렇죠. 목사님을 가리킵니다. 목사는 말씀을 가르치는 직분이죠. 그래서 교회의 교사이기도 합니다. 그 말씀을 가르치는 자와 모든 좋은 것을 함께 하라고 바울은 말하고 있어요. 대부분의 주석서를 보면 거의 대부분 이 모든 좋은 것을 어떻게 해석하냐 하면 물질적인 것으로 해석합니다. 즉 말씀을 가르치는 목사와 물질적인 것을 함께 나누라라는 거예요. 재밌는 것은 여기 함께 하라라고 되어 있는데 이 말에 해당하는 헬라어를 보니까 코이노네오라고 되어 있습니다. 코이노네오. 여러분, 코이노네오 어디서 많이 들어본 것 같지 않습니까? 그렇죠. 코이노니아, 우리 오후에 진행하는 코이노니아. 코이노니아가 뭐죠? 교제입니다. 교제. 여러분, 목사와 함께 물질을 나누는 것은 어떤 의미가 있냐면 교제의 의미가 있다라는 거예요. 여러분, 목사의 사례는, 저는 사례를 봤죠. 사례는 임금이 아닙니다. 월급이 아니에요. 본질적으로 사례는 뭐냐면 성도들의 삶을 함께 목사가 나누는 것입니다. 자, 보세요. 목사는 일주일 동안 열심히 성경을 공부하고 신학을 공부하고 설교를 준비해서 수요일날 새벽에 주일에 여러분들과 함께 코이노니아, 나눔으로써 교제합니다. 이 시간에. 그죠? 목사가 준비한 것으로 여러분들과 함께 나누는 거예요. 그러면 여러분들은 어떻게 하냐? 일주일 동안 열심히 삶 속에서 돈을 벌고 생활을 하고 여러분들이 한 주간의 삶에 이 결과물들을 가지고 와서 목사와 함께 나누는 겁니다. 코이노니아. 이게 교제입니다, 여러분. 성경에서 말하는. 팀 켈러 목사님은 주보에 있는데요. 제가 이런 말 하면 좀 부끄럽고 좀 민망한데 그래서 팀 켈러 목사님의 설교를 좀 인용하도록 하겠습니다. 주보를 보십시오. 이렇듯 우리는 교회 교역자들에게 후히 베풀어야 한다. 이 갈라디아서 강의에 이렇게 표현되어 있어요. 교회에 성심성의껏 헌금하지 않으면서 소비자처럼 와서 교회에 와서 당연한 듯 혜택만 누려서는 안 된다. 아울러 이 헌금에는 올바른 태도가 수반되어야 한다. 기독교 교육은 수강료만 내면 되는 또 하나의 서비스가 아니라 하나님의 은사를 서로 나누는 풍성한 교제이다 라고 했어요. 우리 목사님 이 설교하려고 갈라디아서를 시작했구나. 여러분, 제가 그렇게까지 치밀한 사람은 아니에요. 만약에 제가 이 설교를 제대로 하려면 지난주나 지지난주에 했어야지. 공동의회 전에. 공동의회 딱 끝나니까 이 설교를 해서 저도 마음이 좀 편합니다.
저는 지난주에 우리 공동의회를 해보셔서 아시고 우리 매달마다 우리 재정보고를 게시판에 붙여놓으니까 여러분 보세요. 저는 부족하지 않게 사례를 받습니다. 부족하지 않아요, 여러분. 그렇다고 깎지 마세요. 저는 여기 계시니까 제가 말씀드리지만 재정위원회를 1차, 2차 할 때 저는 사례를 동결해달라 그랬습니다. 지금도 부족하지 않다. 그런데 한 분만 아니라 두 분이 다 목사님 한 가족이 더 생기는데 이 정도는 받으셔야지 저희가 기쁩니다라고 해서 제가 그래도 아멘으로 받은 겁니다. 저는 정말 충분하게 사례를 받고 있다고 생각합니다. 다른 우리 규모 정도 되는 교회와 비교하면 저는 정말 넉넉하게 사례를 받는다고 진심으로 생각합니다. 그런데 저는요, 개척하는 교회에서 자랐기 때문에 제가 처음 나갔던 교회가 개척교회였거든요. 목사님이 전도사였어요 그때. 그러면서 강도사 목사까지 되셨는데 고생하시는 것을 너무 가까이서 봤거든요. 고생하시는 것을. 대구의 비산동 가장 가난한 동네입니다. 거의 뭐 판자촌 같은 동네예요. 그곳에서 개척을 하셨어요. 성도님들도 돈이 없어요. 그러니까 목사님의 생활이 너무 열악했습니다. 예배당을 이제 새로 얻으면 뭐 따로 사택을 얻을 수 없었기 때문에 우리 교회 같으면 저 유아시 같은 곳에 목사님의 사택을 만들어 놓고 거기서 한 가족이 다 지냈어요. 겨울이 되면 이 난방이 제대로 안 돼가지고 애들이 얼굴이 빨갛게 됩니다. 빨갛게 얼어요. 등은 따뜻해도 왜 그런 거 있잖아요. 우풍이 심해가지고 볼이 빨개요. 우리 창기 형제도 잘 알고 있습니다. 그리고 목사님의 사례라고 하는 것은 사실 사례를 정해놔도 사례를 다 받지 못하셨어요. 교회에서 정해놓긴 해도 뭐 재정이 안 되는데 뭐. 그래서 그렇게 사시는 걸 제가 가까이서 보니까 저는 중학교 때 은혜를 받아가지고 야 나도 목사가 되고 싶다라고 생각을 했지만 한편으로는 목사가 되기가 너무 두려운 거예요. 저렇게 살기는 좀 그렇다. 내가 저렇게 살고 싶지는 않다라는 생각을 했었던 것이죠. 저는 사실 제가 가난하고 제가 못 먹고 하는 거는 아무 문제가 되지 않아요. 근데 제가 책임져야 할 아내, 제가 책임져야 할 자식들이 아빠 우리는 왜 이렇게 살아? 우리 왜 이렇게 가난해? 라고 하는 것을 제가 감당할 수 있는 배짱은 제가 못 된다고 생각을 했던 것 같아요. 그래서 목사가 되고 싶어도 내가 저렇게까지는 내가 수고하지 못할 것 같아 라고 생각을 하면서 고민을 많이 했었던 것이죠. 그렇게 쭉 자랐습니다. 그러다가 이제 대학생 때 그래도 굳은 결심을 하고 이제 신학교를 가기로 했었는데요. 저는 그래서 목사가 너무 많은 것을 누리고 목사가 너무 많은 혜택을 받는 것에 대해서 저는 좀 반감이 있습니다. 개척을 할 때도 여러분 제가 개척을 할 때 나름 꿈을 꿔보잖아요. 개척을 할 때 어떤 꿈을 꿔보냐? 우리 교회가 너무 커지면 어떡하지? 지금 비웃으시는데 여러분 우리 다 그런 생각들 해봐요. 사업을 할 때 너무 잘 되면 어떡하지? 막 이런 생각들 해보잖아요. 저도 해봤어요. 너무 많아지면 어떡하지? 이런 생각도 해보는 거예요. 그럼 그때 이제 목사의 사례 같은 것도 뭐 워낙 그런 말들이 많으니까 한번 생각해 보는 거예요. 근데 제가 대학생 때 김동호 목사님이라고 노프트숭이 교회 담임하셨던 그 목사님의 설교를 듣는데 참 어떻게 보면 좀 공감이 됐습니다. 목사가 사례를 너무 많이 받는 것도 문제고 목사가 사례를 너무 적게 받는 것도 사실 바람직하진 않다. 왜냐하면 여러분 목사가 가난해야 되고 목사가 뭐 못 먹고 그래야 하나님 더 의지하고 기도한다. 이런 사고는요 사실 중세 수도사적인 사고입니다. 그렇잖아요. 금욕, 절제 이런 것을 통해서 의를 이룰 수 있다고 생각하는 카톨릭적인 사고라고요. 칼빈은 그렇게 생각하지 않았습니다. 칼빈은요 이 제네바시의 목사였잖아요. 시의 목사였습니다. 그래서 제네바의 공직자 가운데 가장 많은 사례를 받았어요. 그것을 칼빈은 자랑스럽게 여겼습니다. 그러면서 자기 어떤 배를 불리고 자기를 위해서만 돈을 쓰지 아니하고 헌금하고 이웃을 위해서 더 많이 돈을 쓰게 되었죠. 칼빈은 그런 것을 영광스럽게 생각했습니다. 근데 더 많이 이제 하게 되면 문제가 발생하는 것이죠. 목사가 너무 지나친 사치를 부리고 너무 막 외제차 타고 다니고 맨날 골프 치러 다니고 이런 것은 여러분 덕이 되지 않지 않습니까? 근데 그 목사님의 설교를 듣는 가운데 이런 얘기를 들었어요. 그래서 목사님은 나름 조절을 하기 위해서 그 목사님은 워낙 유명하시고 뭐 대단한 사역을 하시는 분이시니까 나는 대학 교수 정도의 사례를 받겠다.
대학 교수 수준 정도가 되는 사례를 받겠다라고 이렇게 교회에서 하고 성도님들도 다 그렇게 받아들이고 하시는 걸 봤어요. 저는 뭐 대학 교수 그 정도는 아니고 그 정도 될 수는 없고 곰곰이 생각해봤죠. 교회가 너무 커지면 어떡하지? 그랬을 때 저는 저희 누님이 이제 학교 교사, 고등학교 교사 한 분 계시고 초등학교 교사 한 분 계시는데 누나가 교사니까 저는 교회의 교사니까 교사 정도 수준 되는 사례를 받으면 좋겠다라는 생각을 했었어요. 교사가 여러분 물론 교사는 뭐 7급, 9급 뭐 이렇게 나뉘어지지는 않지만 제가 보니까 한 7급 정도 되는 수준의 걸 받더라고요. 수당하고 뭐 이런 뭐 담임 수당 무슨 수당 하니까 지금 제가 받는 정도 수준의 어떤 사례 정도 되더라고요. 저는 그 정도가 되는 것이 너무 많지도 않고 너무 부족하지도 않는 정도의 사례로서 기준이 되지 않을까라고 생각을 했고 저는 처음에 뭐 제가 개척할 때 뭐 그 정도 받았겠습니까? 처음에 이전교회에서 지원해 주던 160만 원 받고 제가 사역을 시작했는데요. 그걸로 생활을 시작했는데요. 근데 지금 생각해 보면 그때 제가 어떻게 살았지? 생각이 듭니다. 160만 원 갖고 어떻게 살았지? 살려면 살죠. 사실 사람은 참 신기해요. 버는 만큼 씁니다. 적게 벌잖아요. 그럼 적게 써요. 조금 많이 벌잖아요. 많이 씁니다. 저는 그래서 뭐 많고 적고에 대해서 이렇게 크게 신경 쓰고 싶진 않아요. 그 정도의 수준에서 사례를 받는 것이 저는 적당하지 않을까라고 생각을 해왔었습니다. 저는 지금 여러분 돈 얘기를 하는 것이 아니고 물론 돈 얘기하기는 합니다만 목사의 생활은 성도들에게 달려있다라고 하는 것을 말씀드리고 싶어요. 쉽게 말하면 이것입니다. 여러분들이 너무 어려워지잖아요. 그러면 저도 당연히 어려워집니다. 그죠? 근데 여러분들이 좀 넉넉해지고 풍성해지잖아요. 그럼 저도 좀 풍성해집니다. 이런 원리가 된다라는 것이죠. 어쩔 수 없이 목사는요 성도들의 수준과 함께 가는 겁니다. 함께 가는 것, 함께 나누는 것, 함께 울고 웃는 것, 여러분 이것이 교제거든요. 우리는 돈에 있어서 좀 민감합니다. 헌금 설교를 하는 것은 참으로 조심스럽죠. 그러나 여러분 헌금을 그래서 가르치지 않는다면 목사는 직무유기입니다. 성경에 헌금에 대한 권면이 있는데 우리가 이것을 넘어간다고요? 그럴 수는 없죠. 웨스트민스터 신앙고백서 예배 모범에 보면 헌금에 대해서 이렇게 언급하고 있습니다. 하나님을 예배하는 중요한 예배의 순서이자 요소이다. 헌금은요 중요한 예배의 순서이자 요소입니다. 그래서 많은 교회들은 헌금함을 예배당 앞에 갖다 놓고 거기에 헌금하고 알아서 들어오고 예배 끝나고 알아서 놓고 하는데 그렇지 않아요. 웨스트민스터의 정신에 따르면요 예배의 중요한 순서가 돼야 되고 의식이 돼야 됩니다. 중요하다라는 것이죠. 그 헌금으로 교회의 재정이 운영됩니다. 여러분 교회 재정의 가장 많은 부분은 작은 교회든 큰 교회든 인건비입니다. 목사에 대한 사례. 저희 교회도 반은 좀 안 되고 큰 교회는 그러면 왜 가장 크냐? 교역자들이 많거든요. 부교역자들이 많아요. 그러니까 인건비가 가장 어느 교회든 반 정도 되는 것입니다. 그런데 여러분 그렇게 교회가 재정적으로 돌아가기 위해서는 헌금은 필수예요. 솔직히 말해서 우리 다 마찬가지입니다. 우리가 가치 있게 여기는 그 무엇에는 10만 원, 20만 원 쓰는 게 아깝지 않은 영역이 있습니다. 뭐 여행이라든지 아니면 근사한 식사를 위해서라든지 내가 정말 좋아하는 취미 생활을 위해서는요. 고민하지 않고 이 정도는 써도 돼라고 하는 영역이 분명히 존재합니다. 그렇죠? 아닌가요? 그렇게 쓰는 것의 거의 99%는요. 여러분들이 가치 있게 여기는 겁니다. 가치 있게 여겨요. 소중하게 여기는 영역입니다. 그래서 예수님이 이렇게 말씀하셨어요. 마태복음 6장 21절에 내 보물이 있는 그곳에 무엇이 있다고요? 너의 마음이 있다라고 말씀하시는 거예요. 그런데 여러분 헌금하는 것이 아까울 수 있습니다. 아까울 수 있어요. 저는 정지하고 싶은 마음이 없습니다. 정말 많이 하고 싶어도 형편이 안 되어서 못 하시는 분들이 분명히 존재해요. 저는 그런 분들을 이해합니다. 그러나 여러분 다른 한편으로는 우리가 생각해 봐야 될 것이
이런 말씀을 지속적으로 듣는 것과 말씀을 지속적으로 전하는 사람들을 섬기는 일에 우리는 얼마만큼 관심을 두고 있는가를 한번 생각해 볼 필요가 있어요. 정말 여러분들이 그것에 가치 있게 여기고 소중하다고 생각한다면 여러분 목사와 삶을 나누는 것에 대해서 여러분들은 아깝다고 생각하지 않을 것입니다. 교회에 헌금하는 것이 아깝다고 생각하지 않을 것입니다. 근데 거기에 대한 관심이 없잖아요. 거기에 대해서 전혀 생각이 없잖아요. 그러면 헌금하는 것이 아깝죠. 이거 목사님 다 가져가는 거 아니야? 다 가져갈 수도 없어요, 여러분. 다 가져가고 싶지도 않지만 가져갈 수도 없습니다. 신약학자 토마스 슈라이너는 이렇게 말했습니다. 아주 우리 시대의 가장 탁월한 신약학자인데요. 이 갈라디아서를 주해하면서 이렇게 말했습니다. 최소한 한 명의 목사를 지원하는 것은 우리가 삶에서 무엇에 가치를 두고 있는지 가리키는 지표이다. 이것은 회중들이 그들 가운데 하나님의 말씀을 가르치는 일을 얼마나 중요하게 여기는지를 가리킨다라는 것이죠. 그래서 우리는 헌금을 왜 해야 하는가? 여러 가지 이유가 있지만 그 중에 대표적인 것은요, 교회 유지도 있지만 목사의 삶과 함께 나누는 것입니다. 이것이 여러분 성령을 위하여 심는 것이라고 바울은 말하고 있어요. 여러 가지가 있죠. 하지만 성령을 위하여 심는 것은 말씀을 전하는 자를 섬기고 그래서 그 말씀을 귀하게 여기는 것을 성령을 위하여 심는 것이라고 사도 바울은 말하고 있다라는 거예요. 여러분, 여러분들이 정말 목사를 사랑해서 목사의 생활비를 생각하면서 헌금을 하잖아요. 그럼 그것이 여러분들이 가치 있게 여겨지는 것입니다. 그러면 제가 전하는 설교 또한 여러분들은 가치 있게 여기게 될 거예요. 그런데 그런 것에 대해서 신경을 쓰지 않고 목사가 돈을 어떻게 쓰는가 이런 것들에 대해서 삐뚤어지게 쳐다보면서 이렇게 되면요, 헌금도 하지 않게 될 뿐만 아니라 목사의 설교를 가치 없게 여기게 되죠. 그러면 영적인 안 좋은 영향들이 계속해서 이어지게 되는 것입니다. 두 번째는 좀 짧습니다. 믿음의 이웃들과 함께 나누는 것입니다. 10절 말씀 다 같이 읽겠습니다. 10절 시작. 그러므로 우리는 기회에 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 그럴지니라. 아멘. 마찬가지로 대부분의 신학자들은요, 이 10절 말씀을 어떻게 적용하냐 하면 교회 내에 믿음의 가정들에게 도움이 필요한 자들에게 물질을 함께 나누는 것이라고 해석합니다. 본문의 맥락을 보면 명확하게 그것이 드러나죠. 성령의 이끄심은 여러분 궁극적으로 우리 마음 가운데 있는 최종 권위가 우리 자신에게 있는 것이 아니라 우리를 위하여 죽으시고 우리를 위하여 부활하신 그리스도께 있다라고 하는 것을 깨닫게 하십니다. 성령은 우리를 그 자리로 이끌어 가셔요. 따라서 성령은 우리 스스로에게 집중하게 하지 않고 그리스도를 바라보게 만드십니다. 성령은. 여러분, 그리스도는 그럼 어떻게 사셨습니까? 예수님은요, 이 땅에서 자신을 희생하여 자신을 땅에 심으셨습니다. 요한복음 12장 24절 우리 다 같이 한번 읽어보겠습니다. 시작. 내가 진실로 진실로 너희에게 이르노니 한 알의 밀이 땅에 떨어져 죽지 아니하면 한 알 그대로 있고 죽으면 많은 열매를 맺느니라. 아멘. 예수님께서 한 알의 밀알이 되셨습니다. 그래서 그분이 땅에 떨어졌어요. 그분이 썩으셨습니다. 이것은 그분이 당한 고통과 죽음을 말하죠. 그런데 그것에서 끝나는 것이 아니라 그분은 많은 열매를 맺으셨습니다. 그래서 그 열매가 저와 여러분들이에요. 예수 그리스도의 십자가 희생으로 말미암아 우리는 구원과 천국을 얻게 되었습니다. 이것이 복음이에요. 예수님은 자기를 위해서 살지 않았다라는 것입니다. 자기를 위해서 가르치지 않았다라는 것입니다. 제자들을 위해서요. 아니, 더 나아가서 예수를 따르는 모든 성도들을 위해서요. 이것을 안다면 우리는 자신에게 집중하지 않습니다. 여러분, 우리가 왜 돈을 법니까? 우리가 왜 먹고 삽니까? 더 좋은 아파트를 사려고, 더 성공해서 내 이름을 알리려고. 아닙니다. 그것은 세상 사람들이 나하는 것입니다. 육체를 위해서 심는 것입니다. 썩어질 것들이요. 우리는요, 우리의 가진 것의 일부를 떼어서, 다 드리라는 것이 아닙니다. 다 하라는 것이 아닙니다. 일부를 떼어서
교회 내에 도움이 필요한 힘의 겨움의 삶을 이어가고 있는 성도들과 함께 나누는 것이죠. 그래서 우리는 절기 때가 되면 우리는 절기연금을 반드시 우리 성도님들과 함께 나눕니다. 아니면 이웃과 함께 나눕니다. 제가 다 공개하진 않아요. 공개하면 괜히 또 마음에 상함이 있을 수 있으니까. 오른손이 한 일을 왼손이 모르게. 우리는 도움이 필요한 우리 청년들에게 장학금도 하고 또 도움이 필요한 성도님들에게 도움도 드리고 이렇게 나누는 것입니다. 그래서 여러분 우리가 균등해지는 것이죠. 함께 짐을 나누어짐을 통해서 교회는 균등해지는 것입니다. 예수님께서 그렇게 우리에게 모범을 보여주셨거든요. 말씀을 맺겠습니다. 바울의 권면을 우리 함께 새겨보도록 하겠습니다. 선을 행할 때 낙심하지 말라라는 거예요. 왜냐하면 여러분 바울이 이렇게 말을 하는 까닭은 우리가 선을 행하잖아요. 그러면 반드시 낙심할 일이 생기기 때문이에요. 여러분 처음에는 선한 의도로 열심히 섬길 수 있습니다. 목사에게 여러분들이 또 좋은 대접을 할 수 있고 또 다른 이웃들과 다른 교회 성도님들에게 좋은 섬김을 할 수 있습니다. 그런데 여러분 언제나 여러분 누군가를 섬기잖아요. 그러면 반드시 여러분 이런 결과가 나옵니다. 고마워할 줄을 모릅니다. 여러분들이 저를 섬기잖아요. 그러면 여러분들이 원하는 그 고마움이 저에게 나오지 않습니다. 여러분 저는 고마워하지만 여러분들이 느낄 때는 고마워하지 않을 수 있어요. 또 여러분들이 누군가를 섬기잖아요. 정말 사랑으로 섬겼어요. 그런데 저 사람이 별로 고마워하지 않아요. 당연하게 생각합니다. 언제나 인간은 그래요, 여러분. 그 사람은 고마워하지만 내가 그렇게 느끼지 못해요. 낙심이 찾아옵니다. 내가 못하러 했지? 내가 누구 좋으라고 이 일을 하고 있는 거야? 여러분 언제나 그렇습니다. 그런 시험은 우리에게 찾아와요. 때로는 목사에게 상처받을 일이 있습니다. 목사의 말이 너무 나에게 상처가 될 때가 있어요. 성도님들과의 관계에서 우리는 상처를 받습니다. 우리에겐 다 모난 부분이 있거든요. 그런데 바울은 이렇게 말하는 거예요. 그렇지만 낙심하지 말고 포기하지 말라라는 겁니다. 왜냐하면 때가 이르면 반드시 열매가 거두어지기 때문입니다. 심는 대로 거두게 되기 때문입니다. 여러분 이것은 영계나 자연계나 하나님이 정하신 천정의 법칙입니다. 이건 우리의 모든 삶에 이어져요. 우리 SFC 운동원들 공부 열심히 올 한 해 하시기 바랍니다. 우리 하은이 공부 열심히 하는데 힘들어요. 하지만 끝까지 포기하지 아니하면 때가 이르면 좋은 성적을 거둡니다. 그죠? 사업을 할 때도 마찬가지입니다. 직장생활 할 때도 마찬가지입니다. 낙심하지 말고 포기하지 않으면 때가 이르면 거둡니다. 올해 다이어트를 결심하신 분 계십니까? 나는 다이어트를 해야겠어. 포기하지 마십시오. 낙심하지 마십시오. 난 물만 먹어도 어떻게 이렇게 살이 찌나? 낙심하지 마십시오. 포기하지 않으면 때가 이르면 몸짱이 됩니다. 몸짱이 돼요. 우리 박진수 집사님 진심으로 아멘을 하시네요. 주의 일도 마찬가지입니다. 주님의 일도 마찬가지예요. 성령께서 이끄시는 우리의 삶도 마찬가지입니다. 때가 이르면 반드시 거두어집니다. 저도 여러분 7년 전쯤에 생각해 보세요. 7년 전쯤에 딱 이 2월 달에 한 달 교회 개척을 한 달 앞두고 제가 마음이 얼마나 불안했겠습니까? 160만 원 지원해 주는 걸로 교회 개척을 시작했어요. 근데 월세가 130만 원이에요. 그때 당시에. 뭐 누가 있어요? 없어요. 한번 미친 척 한번 해보자. 많은 분들이 말렸어요. 강 목사 지금은 개척할 때가 아니야. 지금 요즘에 개척하면 100교회 개척되면 3교회 살아남아. 3년 안에 끝나. 개척하지 말고 그냥 어찌됐지 큰 교회 붙어 있다가 뭐 보내주면 가고 떼어주면 떼어주는 그렇게 해야 돼. 저한테 몇 분의 목사님들이 그렇게 진심으로 저를 사랑하는 분들이 그렇게 말을 했습니다. 저도 걱정이 되죠. 입에 풀칠이나 할까. 아까 제가 염려했던 우리 유은이가 얼굴 빨개지면서 아빠 우리는 왜 이런 거 못 먹어. 그런 날이 올까. 저도 염려가 됐죠. 그리고 7년을 우리가 살아왔습니다. 많은 분들이 또 오셨지만 많은 분들이 또 가셨어요. 뭐 어쩔 수 없는 부분들이 있죠.
야 이거 교회 이거 어떻게 되나? 코로나가 왔을 때는 이거 아니 이제 좀 모여가지고 좀 으쌰으쌰 하려고 하는데 교회를 못 나오네. 아니 안 그래도 별로 안 친한데 우리는 이거 내 공중분해 되는 거 아니야 이거? 그런 생각도 했습니다. 저는 지금도요 사실 벼랑 끝에 서 있는 기분입니다. 사업하시는 분들 그런 느낌 있죠. 늘 누가 통 밀면 그냥 끝나버릴 것 같은 그런 느낌. 제가 뭐 늘 감사합니다, 믿습니다, 하나님께서 함께 하십니다 하지만 저에게도 그런 연약함이 있습니다. 그런 두려움들이 있습니다. 그런데 여러분 저는 모르겠습니다. 저는 잘한 것이라고 말하기는 부끄럽지만 그래도 말씀을 있는 그대로 전하려고 노력했고 말씀을 열심히 전하려고 노력했고 어쨌든 기도의 자리를 지키려고 노력을 해왔습니다. 지나고 보면 우리가 대단한 큰 뭐 교회를 이루고 그렇지는 못하지만 근데 여러분 다른 목사님들 저와 비슷한 또래 목사님은 저를 엄청 부러워합니다. 안 믿으시는데 진짜 부러워합니다. 큰 교회 부목사님들 저를 엄청 부러워합니다. 너무 감사한 거죠. 때가 이름에 거두더라라는 것입니다. 많이 거두었습니다. 저는 한 번도 배를 골지 않았어요. 우리 유은이는 제가 봤을 때 복에 겨웠어요. 하고 싶은 거 다 해요. 우리 유건이도 복에 겨웠어요. 하고 싶은 거 다 해요. 때가 이름에 거두기 때문입니다. 여러분 낙심하지 마십시오. 여러분 올해 무엇을 하든지 낙심하지 말고 뿌리십시오. 심으십시오. 기쁨으로 단을 거두게 될 것입니다. 시편 126편 6절 다 같이 읽겠습니다. 시작. 울며 씨를 뿌리러 나가는 자는 반드시 기쁨으로 그 곡식단을 가지고 돌아오리로다. 아멘. 여러분 씨앗을 뿌리는 것은 고통스러워요. 눈물이 납니다. 눈물이 터집니다. 눈물이 철철 흘러도 씨 뿌리는 일을 멈추지 마시길 바랍니다. 성령으로 심으면 성령으로 거두게 됩니다. 이 은혜와 축복을 누리는 저와 여러분들 되시기를 주님 이름으로 축원합니다. 아멘.